খড়গপুর শহরের এক স্ক্র্যাপ ব্যবসায়ীকে লক্ষ্য করে পরপর গুলি, 4টি গুলি পায়ে লাগে ওই ব্যবসায়ী। গুরুতর আহত অবস্থায় মেদিনীপুর মেডিকেল কলেজে রেফার করা হলো খড়গপুর মহকুমা হাসপাতাল থেকে। খড়গপুর শহরের বাইরে 6 নম্বর জাতীয় সড়কের একটি বেসরকারি হোটেলে যখন তৃণমূলের সর্বভারতীয় সাধারণ সম্পাদক অভিষেক বন্দ্যোপাধ্যায় সাংগঠনিক বৈঠক করছেন, ঠিক তখনই খড়গপুর শহরের রেল এলাকাতে এক স্ক্র্যাপ ব্যবসায়ীকে লক্ষ্য করে পরপর গুলি চালালো দুষ্কৃতী। গুলিবিদ্ধ স্ক্র্যাপ ব্যবসায়ীর নাম নারায়ণ রাও, বাড়ি বাংলা সাইডে। আহত ব্যবসায়ীর ভাই কি জানালেন শুনুন। দাদা আপনার নাম? भाग्य राव। যিনি আহত হয়েছেন हमारे बड़ो भाई, কি নাম? बड़ो दादा नारायण राव। কি হয়েছিল ঘটনাটা? वो गाड़ी लोड किया, स्क्रैप लोड करके वो साइन करने जा रहा था, तो वैगन शॉप के पास वहाँ पर गाड़ी रोक के मार दी। किसने मारा ये पता नहीं। ये आदमी थे? वो लोग 2 आदमी था गाड़ी में। कहाँ गुली? पैर में। मतलब आके बाइक से आके मारा गया। किस जगह पे हुआ ये? वैगन शॉप गेट के पास। कहाँ गुली? गोली कहाँ लगा? पैर में। कितना गुली? ये 2 तो यहाँ 2 तो दो पैर पर? दोनों पैर में। क्या काम क्या करते थे आपके भाई? वो स्क्रैप का काम करता है, वो लिफ्टर है। आप लोग को क्या मतलब आप लोग का अंदाजा क्या है कौन करते हैं? हम लोग तो भैया का 71-70 एज है, आज तक ऐसे कोई घटना हुआ नहीं, ये हम लोग कैसे बताए क्या है क्या नहीं। कोई रुपया के लिए कोई? ना ऐसे भी कोई बात नहीं। हाँ एक्स्ट्रा। हाँ जी। এত কড়া নিরাপত্তার মধ্যে দিনে দুপুরে কিভাবে 70 বছর বয়সী এক ব্যবসায়ীকে লক্ষ্য করে গুলি চালালো দুষ্কৃতীরা, তা নিয়ে উঠছে প্রশ্ন। তবে পুরো ঘটনার তদন্ত শুরু করেছে খড়গপুর টাউন থানার পুলিশ। ব্যুরো রিপোর্ট, বিশ্ব টাইমস। ফিরবে হুঁশ, জাগবে মানুষ।